두 자연수의 최소 공배수가 다음과 같대요. 여기서 중요한 내용은 뭐예요? 최소 공배수의 배수는 뭐와 같다고요? 그죠? 최소 공배수의 배수는 공배수라는 개념을 정확하게 알자라는 내용이에요. 그러면 8, 그 다음에 16, 3배한 거 8, 3, 24, 8, 4, 32, 8, 5, 42 공배수가 되겠네요. 맞죠? 자, 12의 배수는 12, 24 2배 한 거, 3배 한 거, 4배 한 거, 5배 한 거, 5개 정도 써주시면 되겠네요. 최소 공배수는 여기에서 끝이 아닌 거죠? 쭉 더 있는데 5개만 쓴 거죠.